방금 나온 무료 효과음을 다운로드하는 방법 말씀드리겠습니다. 안녕하십니까. 마케팅 길라잡이 오금특강입니다. 오늘도 이칸 마케팅 팁에 대해서 말씀드릴 시간인데요. 오늘은 저작권 없는 유튜브 무료 효과음 다운로드 방법 말씀드리겠습니다. 유튜브 영상의 흥미를 느끼고 중요한 내용에 집중하기 위해서는 효과음이 필수입니다. 유튜브에서 무료로 제공하는 효과음과 함께 크리에이터들이 많이 사용하는 무료 효과음 다운로드 방법을 간단하게 알려드리겠습니다. 저작권 없는 유튜브 무료 효과음 다운로드 방법 말씀드리겠습니다. 자, PC 기준이고 유튜브 스튜디오를 사용한 건데 화면은 제 PC를 캡처하니까 보면서 설명드리겠습니다. 유튜브 접속하신 다음에 우측 상단 보시면 계정 아이콘 있죠? 이걸 누르시면은 여기 두 번째 줄 밑에 유튜브 스튜디오가 나와 있습니다. 눌러서 들어가시고요. 유튜브 스튜디오 화면으로 오게 되면은 왼쪽에 맨 아래쪽 보시면 오디오 보관함을 있습니다. 이걸 누르시면은 이렇게 화면이 바뀔 텐데요. 이 상황에서 두 번째는 음향 효과를 누르셔야 됩니다. 첫 번째 음악은 배경 음악에 대한 거고요. 두 번째 음향 효과가 우리가 원하는 무료 효과음에 대한 내용이니까 누르시면 되고요. 다양한 효과음이 쭉 나온 걸 확인할 수 있습니다. 이때 앞에 있는 플레이 버튼 누르게 되면은 무료 효과음이 실행이 되고요. 한번 들어본 다음에 마음에 드는지 확인하시고 오른쪽에 있는 오프라인 저장 있죠? 추가 날짜에다 마우스를 갖다 대면 오프라인 저장을 바뀝니다. 자, 오프라인 저장을 눌러서 다운을 받거나 하단에 있는 다운로드 아이콘 있죠? 이걸 눌러서 다운로드를 받으시면 됩니다. 자, 이렇게 되면 구글 크롬이기 때문에 맨 위에 있는 이 다운로드 아이콘이 활성화되면서 최근 다운로드에 다운로드 받은 파일이 뜹니다. 지금 mp3 파일인 거 확인할 수 있죠? 지금 무료 효과음이 다운로드 받은 걸 확인할 수 있습니다. 이때 음향 효과가 너무 많기 때문에 이걸 일일이 다 뒤져서 하기 어렵기 때문에 여기 나온 보관함 검색 또는 필터링 이용해서 확인하는데요. 앞에 있는 줄 3개 누르게 되면은 자, 검색, 트랙 제목, 카테고리 이렇게 나오는데요. 트랙 제목은 보시다시피 이제 영문으로 트랙 제목을 치게 되면은 해당하는 내용만 나옵니다. 이제 벨이라고 쳤는데요. 영문으로만 친다는 점. 왜냐면 이름이 다 영어로 되어 있습니다. 그렇게 해서 검색을 해야 되는 점 기억하시면 되고요. 자, 두 번째 카테고리인데요. 자, 경고음이냐 어떤 특정 환경에서 들리는 효과음이니까 그걸 설정을 해서 카테고리를 잡으시면 되고요. 자, 마찬가지 길이도 얼마보다 길지 얼마보다 짧을지 잡아서 예를 들어서 뭐 다음보다 짧으면서 나는 10초보다 짧은 것만 잡겠다 이렇게 잡을 수 있겠죠. 자, 그렇게 되면 이렇게 변경된 걸 확인할 수 있고요. 10초 이내에 특정 카테고리에 해당하는 것만 뜨는 걸 확인할 수 있습니다. 이렇게 되면 좀 더 줄어들기 때문에 검색하고 다운로드 받기 좀 쉽겠죠. 저작권 없는 유튜브 무료 효과음 다운로드 방법, 이번엔 유튜브 검색하는 방법입니다. 유튜브 접속한 상태에서 검색창에다 무료 효과음이라고 한번 검색을 해보겠습니다. 그러면 관련된 내용이 쭉 뜰 텐데요. 자, 위에 보시면 무료 효과음 모음이라고 나와 있죠. 120가지 효과음이라고 나와 있는데요. 눌러서 들어가 보겠습니다. 자, 들어가시면 이렇게 영상이 나올 텐데 하단에 더보기가 있습니다. 눌러보시면은 내용들이 쭉 나와 있는데 보시면 다운로드라는 항목이 있고요. 특정 링크가 달려 있습니다. 눌러서 들어가시면은 자, 구글 드라이브로 이렇게 접속이 되거든요. 그래서 효과음이 뭐가 있는지가 쭉 표시가 됩니다. 자, 확인하시고 난 다음에 오른쪽 상단에 보면 다운로드 아이콘이 있습니다. 이걸 눌러서 다운로드를 받으시면 되는데요. 다 다운로드 받게 되면 위에 있는 구글 크롬에 다운로드 아이콘에 이렇게 표시가 되고요. 효과음 120가지라고 나와 있죠. 이걸 받은 걸 확인할 수 있습니다. 압축을 풀면 될 텐데요. 압축 풀기 전에 영상만 확인하면서 어떤 효과음이 있는지도 보시는 게 좋을 것 같습니다. 이번에도 동일하게 유튜브 검색을 통해서 다운로드 받는 방법인데요. 이번엔 약간 형태가 틀려서 다시 설명드리겠습니다. 동일하게 유튜브 접속하신 다음에 자, 이번에는 2021 효과음 210일 무료 다운이라고 보겠습니다. 눌러서 보시면은 이렇게 영상이 나오고요. 하단에 더보기 또 눌러보겠습니다. 자, 이번에도 마찬가지로 다운로드 링크가 나와 있는데 밑에 보시면 비밀번호는 영상에 나와 있습니다. 이렇게 나와 있죠. 자, 이 다운로드를 받게 되면은 압축 파일인데 암호를 넣어야지만 다운로드 받을 수 있다는 점 나와 있으니까요. 영상을 시청하는 게 낫겠죠. 자, 구글 드라이브에 들어왔는데 마찬가지로 이렇게 카테고리별로 구분되는 것도 나와 있는데요. 이거는 이제 유튜버가 어떻게 올렸는지에 따라서 변경되는 거니까 확인하시면 되고요. 오른쪽 상단에 있는 다운로드 누르겠습니다. 자, 이번에 좀 다른 문구가 나오는데요. 무시하고 다운로드가 나와 있는데 이게 왜 이렇게 나왔냐? 자, 암호를 넣어서 압축 파일을 만들었기 때문에 혹시 구글에서 바이러스가 있는지 의심스러워 이렇게 메시지가 뜨는데요. 무시하고 다운로드 받으시면 됩니다. 자, 마찬가지로 다운로드 다 받게 되면 여기에 이렇게 효과음이라 나오는데 이렇게 받은 걸 확인할 수 있고 압축을 풀 때 암호를 넣어서 압축을 풀어야겠죠. 마지막으로 저작권 없는 유튜브 무료 효과음 다운로드 할 경우 체크사항 말씀드리겠습니다. 영상을 시청으로 나오는 암호를 압축 파일 풀 때 입력해야 무료 효과음을 사용합니다.
아무래도 영상을 만든 분들이 광고 비용도 좀 받아야 되니까요. 바로 다운로드 받은 문제가 있겠죠. 그래서 영상을 끝까지 한번 시청해 보시고 암호가 나온 걸 확인한 다음에 암호를 입력하시는 걸 추천해 드립니다. 유튜브가 제공한 효과음은 영상에 많이 쓰기 때문에 5개에서 30개를 제공한 다운로드를 추천해 드립니다. 무료 효과음을 여러 사람들이 이렇게 보시면은 너무 많은 걸 받으실 필요 없고요. 한 5개 내지 30개 정도 받아서 그 정도만 좀 쓰시는 것 같고요. 좀 익숙해지면은 더 많이 다운로드 받으시면 되겠죠. 대부분의 무료 효과음은 1, 2초 정도의 짧은 효과음이기 때문에 유튜브 저작권 문제가 발생할 가능성이 거의 없습니다. 그리고 유튜브 스튜디오 제공한 것들은 긴 게 있지만은 그건 이제 유튜브에서 제공하기 때문에 문제가 전혀 없다는 점 기억하시면 될 것 같습니다. 자, 오늘 방송 여기서 마치도록 하고요. 내용이 좋았다 생각하시면 좋아요, 구독하기, 알림 설정 부탁드리겠습니다. 그럼 다음 시간에 또 인사드리겠습니다. 감사합니다. Let it go, make my body go. Take our bodies higher.